హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు మీ అందరూ? కామెంట్ సెక్షన్లో కామెంట్ చెప్పడం అస్సలు మర్చిపోవద్దండి. అండ్ ప్రీవియస్ వీడియోలో వచ్చేసి ఎల్జీ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్లో డైలీ వేర్ క్లాత్స్ ఎలా వాష్ చేసుకోవాలనేది చూసాము. ఎవరైనా ఆ వీడియోని మిస్ అయినట్లయితే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఒకసారి చెక్ చేయండి. అలానే ఈరోజు నేను సెలెక్ట్ చేసుకున్న ఆప్షన్ వచ్చేసి కాటన్ లార్జ్. దాంతోపాటుగా ఓవరాల్గా మిగిలిన ఆప్షన్స్ని ఎందుకు ఎలా సెలెక్ట్ చేసుకోవాలనేది కూడా చూపిస్తానండి. ఫస్ట్ వచ్చేసి కాటన్ ఫ్యాబ్రిక్స్ ఏవైతే ఉంటాయో శారీస్, డ్రెస్సెస్ అలా వాటికి వాడతాము. ఈజీ కేర్ అంటే ఏ క్లాత్స్ అయితే ఎక్కువ పిండినా అట్లా ఏదన్నా చేస్తే చిరుగుతాయేమో అనుకుంటాం కదా, అలాంటి వాటి కోసం ఈజీ కేర్ వాడతాము. డ్యూయెట్ అనే వర్డ్కి తెలుగు మీనింగ్ వచ్చేసి బొంత అని అర్థం అండి. సో బొంతలు వాష్ చేసుకోవడానికి వాడతామన్నమాట. సో స్కిన్ కేర్ వచ్చేసి మనం ఎవరైతే స్కిన్ ప్రాబ్లమ్స్ ఉంటాయో అలాంటి వాళ్ళ క్లాత్స్ని, బేబీ కేర్ వచ్చేసి చిన్న చిన్న పిల్లల బట్టల్ని వాష్ చేయడానికి వాడతాము. స్పోర్ట్స్ వేర్లో స్పోర్ట్స్ వాళ్ళ క్లాత్స్ని వాడతాము. అలానే డెలికేట్ అంటే పార్టీ వేర్లో మనం వేసుకునే ఫంక్షన్స్కి అట్లా వేసుకుంటాం కదా, వాటిని వచ్చేసి వూలెన్ క్లాత్స్ కోసం. ఇంటెన్సివ్ 60 వచ్చేసి హాస్పిటల్లో అడ్మిట్ అయినప్పుడు వాడినటువంటి క్లాత్స్ ఏవైతే ఉంటాయో వాటిని ఇంటెన్సివ్ 60లో వాష్ చేసుకుంటామన్నమాట. అలానే క్విక్ 30 ఆప్షన్ వచ్చేసి మనం మిక్స్ అనే ఆప్షన్కి బదులుగా కూడా వాడుకోవచ్చు. ఎవరికైనా అర్జెంట్గా బయటకు వెళ్ళాలి, తొందరగా క్లాత్స్ అయిపోవాలనుకుంటే ఆ టైంలో మిక్స్కి బదులుగా క్విక్ 30 కూడా వాడుకోవచ్చు డైలీ యూజ్ కోసం, డైలీ వేర్ క్లాత్స్ కోసం. రిన్సీ ప్లస్ పిన్ అనేది వచ్చేసి జస్ట్ క్లాత్స్ని జాడించి పిండుతుందనమాట. అండ్ ఇక్కడ కాటన్ లాడ్జ్లో నేను ఈరోజు తీసుకుంటున్నాను బెడ్షీట్స్. మీరు టవల్స్ అయినా తీసుకోవచ్చు. కాటన్ లాడ్జ్ అనే ఆప్షన్ వచ్చేసి బెడ్షీట్స్ మరియు టవల్స్ కోసం మీరు మీ వాషింగ్ మిషన్ కెపాసిటీని బట్టి మీరు క్లాత్స్ వేసుకోండి. నేను ఇక్కడ బెడ్షీట్స్ వేసుకొని డోర్ క్లోజ్ చేశాను. అలానే డిటర్జెంట్ డ్రాలో నేను నిన్న చెప్పానండి ఆల్రెడీ, డిటర్జెంట్ని ఇన్స్ట్రక్షన్ ఫాలో అవుతూనే యూజ్ చేయాలి. ఎలా అంటే అలా మాత్రం ఖచ్చితంగా మీరు యూజ్ చేయడానికి ఉండదు. ఎందుకంటే వన్స్ బ్లాకేజ్ వచ్చిందంటే సర్ఫ్ డ్రాలో ఖచ్చితంగా వాటర్ అనేది మొత్తం బయటకు వస్తుంది, మిషన్ తొందరగా ఖరాబ్ అవుతుంది. సో ఇన్స్ట్రక్షన్స్ ఫాలో అవ్వండి. నేను డిటర్జెంట్తో పాటుగా వ్యానిష్ కూడా వేసుకుంటున్నానండి, బెడ్షీట్స్ కదా అందుకని. సో వ్యానిష్ కూడా వేసుకున్నాను, దాంతోపాటు ఫ్యాబ్రిక్ కండిషనర్ కూడా వేసుకుంటున్నాను. మీరు ఏది యూజ్ చేస్తే అది 1 క్యాప్ వేసుకుంటున్నాను. వేసుకొని డ్రాని క్లోజ్ చేసేసుకుంటున్నాను. డిటర్జెంట్ డ్రాని ఈ విధంగా క్లోజ్ చేసుకొని మెయిన్ స్విచ్ ఆన్ చేసుకున్నాను. అలానే పవర్ బటన్ని ఆన్ చేసేసుకున్నాను. మిషన్ ఆన్ అయిపోయింది. అలానే ఇప్పుడు మనం కాటన్ లార్జ్ అనే ఆప్షన్ ఏదైతే ఉందో దాన్ని సెలెక్ట్ చేసుకోవాలన్నమాట. ఈ విధంగా సెలెక్ట్ చేసుకున్నట్లయితే స్పిన్ ప్లస్ టెంపరేచర్ ఆటోమేటిక్గా అదే తీసుకుంటుందండి. మనకి టెంపరేచర్ వచ్చేసి వాషింగ్ మిషన్ ఏ మోడ్లో అయినా 40 లేదంటే 60 తీసుకుంటుంది. ఇంటెన్సివ్ అయితే కొంచెం ఎక్కువ హాట్ వాటర్ తీసుకుంటుంది అనమాట. సో ఇప్పుడు స్టార్ట్ పాజ్ బటన్ ఉంది కదా, దాన్ని ఆన్ చేశాను. ఆటోమేటిక్గా డోర్ లాక్ అయిపోయిందండి. అండ్ ప్రీవియస్ వీడియోలో చైల్డ్ లాక్ గురించి చెప్పలేదు నేను. అండ్ చైల్డ్ లాక్ ఏంటి అంటే మెడిక్ రిన్స్ ప్లస్ ప్రీ వాష్ ఉంది కదా, ఆ 2 బటన్స్ని ఒక 3 సెకండ్స్ పాటు హోల్డ్ చేసి పట్టుకోండి. అప్పుడు చైల్డ్ లాక్ ఆన్ అవుతుంది అనమాట. ఇంకా మీకు వాషింగ్ మిషన్ పైన ఉన్నటువంటి ఒక్క పవర్ బటన్ తప్ప మిగిలిన ఏ బటన్స్ కూడా వర్క్ అవ్వవు అనమాట. అంటే మీరు టచ్ చేసినా అది ఏమీ చేంజ్ అవ్వదు. సో ఒకవేళ మీకు చైల్డ్ లాక్ తీసేయాలి, ఆఫ్ చేయాలి అంటే సేమ్ ప్రాసెస్లో మళ్ళీ బటన్స్ రెండింటిని కలిపి పట్టుకోండి, ఆఫ్ అయిపోతుంది. సో నా మిషన్ అనేది స్టార్ట్ అయిపోయింది. ఫ్రంట్ లోడ్ వాషింగ్ మిషన్కి మెయిన్ వాటర్ అండి. ఖచ్చితంగా వాటర్ ఫ్లో మంచిగా ఉండేటట్టు చూసుకోండి, అప్పుడే క్లాత్స్ అనేవి నీట్గా వాష్ అవుతాయన్నమాట. సో ఫ్రెండ్స్, యూస్ఫుల్ అనిపించిందా ఈ వీడియో? ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే ఖచ్చితంగా షేర్ చేయండి. అలానే ఒకసారి డిస్క్రిప్షన్లో చెక్ చేయండి ప్రీవియస్ వీడియో కోసం. నెక్స్ట్ వీడియోలో ఎలా మనం వాషింగ్ మిషన్ని క్లీన్ చేసుకోవాలనేది చూద్దాము. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్.